兼加时间尽风，兼加苍苍白露为霜。所谓伊人，在水一方。溯溪将至，道阻且长。溯游将至，宛在水中央。蒹葭萋萋，白露为晞。所谓伊人，在水之湄。溯溪将至，道阻且跒。溯游将至，宛在水中沬。蒹葭萋萋，白露为雨。所谓伊人，在水之涑。溯溪将至，道阻且迩。溯游将至，宛在水中沚。